তো আমার জ্বলে উঠে না, হি? কমরুদ্দিন, ও কিতা করলো, আমার লগে থাকলো, আমার লগে চললো, হি? তার টেকা অইগেলো, পয়সা অইগেলো, আমার কুন্তা অইলো না। আমি অখানো তো চিন্তা করি পাই নাই। ও যে দেখরায় নাকি বিল্ডিং বাল্ডিং যে বানাইয়া বই রইছে, আমার কুন্তা নাই, আমার কুন্তাউ নাই, আমার কুন্তাউ অর না। আমার কেনে অইতো নায়, মানষর অয়, আমার অয় না, আমার টাটা পড়ি যায়, অখান আমি চিন্তা করি পাই না। আচ্ছা, আমি একটা জিনিস বুঝলাম না, ই চিল্লাইয়া বাড়িটা মাথার উপরে তুলি দিছো, এবার তো গাঁওর মানষে কিতা কইবো? এই গাঁওর মানষে কিতা কইতো? গাঁওর মানষে কিতা কইতো? এমন এক ফকিরর জাগাত আমি বিয়া করছি, না আছে হউর বাড়ি কুন্তা, না আছে তলা, কুন্তাউ তো না। এরে, মুখ সামলাইয়া মাতো, কিতা মাতরায় বুঝরায় নি? বাপ রে বাপ, কি আশা কররা। এক পাও কবরো গিয়া আছে, এর বাদে হউর বাড়ি থাকি পাইতায় নানি। তে কিতাই? আমার কেনে অয় না, মানষর টেকা পয়সা অইয়া পড়ি গেছে, মানষর বিল্ডিং টিল্ডিং দিয়া ভরাই লিছে, আমার কেনে অয় না? আচ্ছা, আমারে এখান কথার উত্তর দেও চাইন, মানষর অওয়া দেখিয়া তুমার কেনে জ্বলে? ও আম্মা, যে পেটো ভুক লাগছে, বাদ দেও। চকুর সামনে দি মানষে তরতরে টেকা লই যার, পয়সা লই যার, আমার লাগছে কুফা। তবে না, না, ইবার অইযিতো অইবো, ইবার অইযিতো অইবো আমার। ও আব্বা, কিতা অইযিতো? অইছে রে গো মাই, মুখখান বন্ধ কর, তোর বাপর হক্কলতা হুনাত যাইস না। যেখান অওয়ার অখান অইযিতো। এরে, এক কাম করবে, কমরুদ্দিনর বাড়িত যাইবে, বুঝছো নি? মখতসরর লগে একটু বেশি বেশি ভিড়বে, তার লগে খেলাইবে, তার লগে মাতবে, বুঝছো নি? দেখ একটা নি অই যায়। আমি একটা জিনিস বুঝলাম না, কমরুদ্দিনর বাড়িত কেনে যাইতো আর মখতসরর লগে কেনে ভিড়তো? ইগু তো একটা আড়ুয়া ফুয়া। হায় রে হায়, বুঝছ না নি? মখতসরর লগে আমার ফুড়িরে বিয়া দিতাম, ই? মখতসরর লগে বিয়া দিলে কিতা অইবো জানোস নি? কমরুদ্দিনর সম্পত্তির মালিক অইলো মখতসর। আর মখতসর যুদি মালিক অয়, আমার দামান, আমার ফুড়ি, আমিও মালিক, ই? ও আফজাল, কিতা মাতরায়? চাইরায় তুমার ফুড়িরে অগুর লগে বিয়া দিতায়, ও আড়ুয়া অগুর লগে? জি না, আমি বাঁচিয়া থাকতে ইতা অইতে দিতাম না। ইস রে, তোরে বুঝাইতাম পারলাম না, বুঝছস নি? তোরে বুঝাইলেও তো বুঝছস না। আমি চাইরাম যুদি অই যায়, বুঝছস নি? তে সম্পত্তির মালিক আমি। নাই গে মাই, পরার বালাই দেখিয়া তুমার কেনে জ্বলে? ইস, ইস, বুঝাইতাম পারতাম না। বেটিন জাত, বেজাত, বেজাত। ইস রে, মানষর অত সম্পত্তি অই যায়। কমরুদ্দিন ভাত খাইতো পারতো না, ইস, টেকা আলা, পয়সা আলা। এরে বন্ধু, আইজ তারে যে যত করা দিছে আমি বাপ। এরে বন্ধু, তুই এক কাম করবি, কাইল সকাল সকাল আইও, কাইল বিল্লাস উতরা। আচ্ছা বন্ধু, সকাল সকাল আইও। এই, কিওর গুল্লা তোর? কুনু গালাগালি নাই, আমি তার বডিগার্ড। তার কিচ্ছু অইলে চাচায় আমারে গালিবা। এরে, ও বশির ভাই, এরে, বান্দিরে কুন্তা কইও না। বান্দি বেটায় না নি আমারে কুটিলিবো। এরে, তুমারে আমি চকলেট খাওয়াইমু নে। তে আচ্ছা। ও বাবাই, গুল্লা শুট করলে কিতা অয়? ইয়া, এর দায় তো কই দাঁতো কিতা লাগে? এই, তোর লাখান আমি দেড়খানি নি। আমি তোর থাকি চাইর পাঁচ গুণ বেশি, বুঝছস নি? আমি তার বডিগার্ড। এরে, ও বশির ভাই, আমার বন্ধুরে কুন্তা কইও না রে বা। এরে হুনো, আমি নাই নি, ও হিয়াল ডরাই, এর লাগি তো তুমারে বডিগার্ড রাখছইন আমার লগে। তে যা। কিতা বা? কই থাকি? স্কুল থাকি আইরা নাকি? ওই। বালা। ও বশির আলী, কয়দিন গার্ড মারিয়া বেচারারে লেখাপড়া করাইবা? এরে, তুমার কুনু সমস্যা নি? আমার যত না অইলে খালি হিয়াল ডরাই। না, না, ঠিক আছে, হিয়াল ডরাও। এরলাগি তো কইছলাম, বাড়িত একজন প্রাইভেট মাস্টর রাখি দিলেউ তো আর ই রাস্তাঘাটে আটাআটি করা লাগে না। ইয়া, দেখো বাহাত্তর আলী কিতা করা। আমরা বাড়িত জোয়ান ফুড়িন আছে, মাস্টর রাখা যাইতো নায়। এরে ও বশির ভাই, তুমি তো ভুল করিলায়। তুমি আর আয়নার কথা কইলায়, আমার কথা দেখি কুন্তা কইলায় না। আমি বিয়া করি আনলে যে আমার বউ আইবো, তে এগু অইলো কিলা, দুগু নায় নি? কিতা কছ রে বন্ধু? অয়, অয়। আচ্ছা, ঠিক আছে, ঠিক আছে। অখন কই বাড়িত যাইতায় নি? অয়, অয়। ও, যাবি। কিতা রে? লেখাপড়া চলের তো না নি? জি। আচ্ছা, ঠিক আছে। যাইগি। এই, ঠেলার তুলে তো তারে গুদাম মারিছি। আমিও আতর আলীরে ডরাই। এরে ও বশির ভাই, আইজ দেখি তুমি আমার টিফিন দিলায় না। পেটর ভুকে অত ভালা লাগে না, আমি অনে আটিয়া যাইতাম পারতাম না। এরে, ও বন্ধু, তুমি মনে কুন্তা নিও না, বুঝছো নি? আইজ তুমারে আমি কুন্তা খাওয়াইতাম পারলাম না। আমি আন্তর্জাতিকভাবে তুমার গেছে দুঃখিত। বন্ধু, ইগু আন্তর্জাতিক নায়, আন্তরিক। এই, জলদি রে, গেলে নি? যাইয়ার গি, বন্ধু, যাইয়ার গি। ও যাও বন্ধু। এ বশির ভাই। হ্যাঁ? একটা জিনিস আমি বুঝলাম না। আমার বন্ধু দেখি আমার ভুল ধরে দিল। ওটার লাগি তো আমারও প্রেশার উঠি গেছে। আরে ভাই, যাই গি অখন। রাখো, রাখো রে, রাখো তো, রাখো। অখন স্কুলো কিন্তু আমি পড়া কম পড়লাম। আমি তো পড়ি বা। কিন্তু এ দেখি আমার ভুল ধরে দিল। ভুল ধরার কারণ আছে, তুই তো ভাত খাইছস না, এর লাগি আয়। ও, ওই, ওই, মনে করিস? আয়। ও, পেটর ভুকে, আয়, আয় রে ভাই, আয়, সাদা গাড়ি। পারলাম না রে, আয় রে, গিরি খাবার দাঁত কলটে। ওই আটো। ও মুখা নিবে, আচ্ছা। ওই, ওই, আচ্ছা। মেসাব জি, আপনারে আনছি। আমার ফুড়িগুতা আরবি পড়াত দুর্বল। ও তাইরে একটু সহি শুদ্ধভাবে আরবিটা শিখাইতা, ও কষ্টখান করতা। ইনশাআল্লাহ, আপনে কুনু চিন্তা করবা না, আমার সাধ্য মতো আমি চেষ্টা করমু। আলহামদুলিল্লাহ, আপনার কথা হুনিয়া আমি খুব খুশি অইলাম মেসাবজি। আমি যে কথা কইতাম চাইরাম, আমার ওই এক ফুরি আর এক ফুয়া, আমার আয়ু আর কয়দিন, হঠাৎ কুনদিন মরি যাইমু। আমি চাইরাম আমার ফুয়া ফুরি দুইওটায় আল্লার বিধান মতো হুকুম মানিয়া চলতো, জীবন যাপন করতো। ও আব্বা, মেসাবজির গেছে কিতা আমি একলাউ পড়তাম নি, না মখতসর ভাইয়েও পড়বা? মাই গো, তুমার ভাইরে যুদি তুমার লগে পড়াত বুয়াই, তাইলে মেসাবজিরে সাতাইয়া রাখতো নায়, বুঝছো নি? আর তুমি তো জানো তুমার ভাই কিলা। না, না, আপনে ইতা চিন্তা করবা না, আমি দুইজনরে পড়াইমু। ও মাই, মেসাবজি কিতা কইছে, কথা মাথাত রাখি। আর গরিব গুরবারে দান খয়রাত করিও সব সময়। আর ও যে সহায় সম্পত্তি থইয়া গেলাম, ইটা তো তুমার তান লাগি, আমার আর আয়ু কয়দিন। ভাইসাব, আপনে যেলা দান খয়রাত করইন, আল্লার রাস্তায় খরচ করইন, আল্লায়ও আপনারে দিরা। মেসাবজি, আমার লাগি দোয়া করবা খাস করি, যেলান দিনকাল কাটাইরাম, ওলা যেন আগামী দিনগুলাও কাটাইতাম পারি। ও মাই, মখতসর এখনো আইলো না স্কুল থাকি? এখনো আইছইন না তো, মনে হয় বশির ভাইর লগে খেলাত লাগি গেছে। ভাইসাব, চিন্তা করইন না কেনে, ফুয়াগু তো অইলো সহজ সরল, আইবো নে। মেসাবজি, ও ফুয়াগুতারে লইয়া আমি একটু জ্বালার মাঝে আছি, দোয়া করবা আমার লাগি। জি। ধরো গো মাই, কাপটা নাও। কোন গো, আগুন। ভাইসাব, জি। কালকে সকাল তো আমি আইমু, অখন আমি যাইগি। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। কষ্ট দিলাম আর না। জি না। মাই গো, কাইল সকাল থাকি যেহেতু তাইন আইবা, বুঝছো নি? আবার লগে লগে চা নাস্তা দিও আর বালা করি পড়িও, হ্যাঁ? আচ্ছা আব্বা, তুমি কুনু চিন্তা করিও না। আচ্ছা, তুমি যাও, চার কাপ নিয়া তুই যাও। এরে, তুমি অউ সময় বারইয়া কই যাইরায়? কমরুদ্দিনর বাড়িত যাইরাম। হাছানি, যাও বালা কথা, তবে যে উদ্দেশ্যে যাইরায়, ইখান মুটেও সম্ভব নায়। কেনে সম্ভব নায়? বেটার অত টেকা পয়সা, বাড়ি গাড়ি, ইতা সব তো আমার ফুড়ির অইবো। আচ্ছা আব্বা, আমি একটা জিনিস বুঝলাম না, আমারে তুমরা পড়ালেখা করাইরায়, পরর ধনর লোভ করবার লাগি নি? বেশি বুঝিও না, নিজর পাও কুড়াল মারিও না, বুঝছো না নি? আমার কেনে অইতো না, মানষর অয়। ও সোনার মাই গো, তান মাত হুনো গো। আচ্ছা, আপনে আমারে একটা কথার উত্তর দিবা নি? পরর ধন সম্পত্তি দেখিয়া আপনার কেনে অত জ্বলে আমি বুঝলাম না। ইতা ভন্ডামি বাদ দেও। ও বুরু মিয়া, কিতা তুমি ভন্ডামি কররায় নি? না, বুরু মিয়া ভন্ডামি কররাম না। আমি যেখান কইছি অখান, মানষর অয়, মানষর সত্য অয়, আমার কেনে অয় না। এরে, চুপ করিলা, আমিও ফুড়িরে বিয়া দিমু, বুঝছো তো নি, কমরুদ্দিনর ফুয়াটাইন। যেতা লাগে আমি করমু। যাও, যাও, আমিও দেখিয়া দিমু, কিলা তুমি আড়ুয়া ফুয়ার কাছে আমার ফুড়িরে বিয়া দেও। ও আম্মা, এর চাইতে ভালা অইবো তুমি আমারে কাটিয়া গাঙ্গো ভাসাইলাও। অইছে রে গো মাই, তুমারে ভাসানির দরকার নাই, আমি থাকতে তুমার কুনু চিন্তা নাই, ইখান চিন্তা রাখিও যে আমি বাঁচিয়া আছি আমি। এই রে হায়, তাই যেন আগে, এই ফুড়িরে বিয়া দিলে তো ফুড়ির সম্পত্তির মালিক আমি। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম সালাম। আতর আলী নি রে? জি। কিতা অবস্থা? ই বাদাম মেলা চক্কর না দিয়া বিয়া শাদি খান করস না কেনে? ও বিয়া শাদি তো করতাম চাই, কিন্তু কইন্যা তো পাই না। কিতা কইলে? কইন্যা? কইন্যার অভাব আছে নি মনো করস? আচ্ছা যা, আচ্ছা যা, দেখমু নে। আমি অখন যাইতাম এক বায়দি। যাইতা এক বায়দি? কই যাইতা? কই রওনা দিছো চাচা? কমরুদ্দিনর বাড়িত যাইতাম, বুঝছো তা নি? কমরুদ্দিনর ফুয়ার লগে আমার ফুড়ির বিয়ার আলাপ করতাম। ও কিতা কইলা চাচা? হে? ও সিধা ফুয়ার লগে আপনার ফুড়িরে বিয়া দিতা? আর কেউরে চউখে দেখইন না নি? হেই, এই তো, কিতা দেখতাম রে? কমরুদ্দিন? হে? কমরুদ্দিন কিতা যে সেই মানুষ নি? মানে, ইগু তো সিধা ফুয়া কইলা ভাই। সিধা মারাজ করে নেই। আর বুরু মিয়ার ফুড়ি বিয়া দিতাম, যে সেই মানুষর গেছে বিয়া দিমু না কিতা? না, তার বাদেও তো চিন্তা করতা না নি? কিতা চিন্তা করতাম রে? হেই, হেই, কিতা চিন্তা করতাম? কিতা চিন্তা করতাম? অইছে বা, চিল্লাচিল্লি করো কেনে বা? আসসালামু আলাইকুম। আর কইন না জানু, চিল্লাচিল্লি সাধে করলাম না। এমন এক কথা কইছে, কউক্কা চাইন, ই কথার উপরে চিল্লাচিল্লি কিলা করবা না? ঠিক আছে, চাচা, আমি যাইগি, মেম্বার সাব যাইগি, আসসালামু আলাইকুম। আসসালামু আলাইকুম। কি রে হুরুক্কা? লালচ, মানষর লালচ খুব খারাপ। আচ্ছা মেম্বার সাব, একটা কথার জবাব দেউক্কা চাইন আমার। কমরুদ্দিনে অত টেকা পয়সা কিলা বানাইলো? আচ্ছা, বেটার টেকা দেখিয়া তুমার জ্বলে কেনে, পারলে তুমিও বানাও। না, ইখান ঠিক আছে। কইরা আমি এক লগর আছলাম, বুঝছো না নি? আমিও তো টেকা পয়সা মিলাইতাম পারছি না, কিন্তু হে অত টেকা পয়সা কিলা মিলাইলো? আচ্ছা, হুনো বুরু মিয়া, হে অইলো গিয়া দানশীল মানুষ, অর দায় আল্লায় তারে দান করছইন। আল্লায় আমরারে চউখে দেখইন না, তারে চউখে দেখলা। দেখবা, দেখবার কাম করো। ও কাম করাত যাইরাম মেম্বার সাব। কাম করাত যাইরায়? কিতা কাম করাত যাইরায়? আমারে কওয়া যায় নি? ইখান অইলে তো জানবা, ঢুল ডফকি বাজাইয়া মুরগির রুশ। না, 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 এরে, তে যাইরাম গিয়া, যাইরাম গিয়া, বুঝছো নি? ই বাদে কইবো নে। আচ্ছা, তার মাত কথায় তো কিতা গন্ডগোল গন্ডগোল লাগে। হ্যাঁ, অন্তর ভাই আমারে। ধর, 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 আয়, আয়। পারতে নাই, পারতে নাই, পারতে নাই। ও, বারো, আয়, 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 আয়। আতারা, আতারা। পারতে নাই, পারতে নাই, পারতে নাই। এই, এই ফকির বেটা, আমার বাড়িত কিতা, অন্য বাড়ি গিয়া ভিক্ষা করো। সর্বনাশ অই গেছে। ফকির বেটা নায়, বুরুচ্চা, বুরুচ্চা মায়ের বাপ। তো আমি কিতা লাগা ডুডুর বুয়া? এই। ফকির বেটারে ফকির বেটা কইতাম না, তে কিতা কইতাম? কিতা অইছে, কিতা অইছে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা অইছে নু? না, না, কুন্তা নায়। এই, ভুল অই গেছে একটা, ভুল কিতা না নে, ও বুরুচ্চারে দেখিয়া মনো করছে ফকির বেটা, ও ফকির বেটা কইছে আর কি। হুন রে বাবা, আমার বাড়িত যুদি ফকিরও আয়, তার লগে কুনুদিন খারাপ ব্যবহার করবে না, কারণ হে যেগুন নিবো আমার গেছ থাকি, ইগুন তার রিজেকর, আমার রিজেকর নায়। বুঝছো নি রে পুত? আব্বা, আমি চেয়ার আনিয়া দিলাম। না, চেয়ার লাগতো নায়। বুরু ভাই, অনো বও, অনো বও। তো তুমি আমার ফুয়ার কথায় কিছু মনো করিও না। জানো তো আমার ফুয়া সহজ সরল। আচ্ছা, অখন কও চাই, কিতা লাগি আইছো? আইলাম বড় একটা আশা লইয়া, বুঝছো না নি? আমার ফুড়ি মায়ারুনে, বুঝছো না নি? ও তুমার ফুয়া মখতসরর লগে বিয়ার একটা প্রস্তাব লইয়া আইলাম, কিতা কও? এ? আমার বিয়ার প্রস্তাব লইবি? ও জি, কুনদিন আমার বিয়া বা? চুপ, তেরাও নিলিবা। আমার তো কুনু আপত্তি নাই, কিন্তু তুমি তো জানো আমার ফুয়া সহজ সরল। অখন যুদি তুমার ফুড়িয়ে মানে, আমি রাজি। এরে, ফুড়িয়ে মানতো কিতা? বাপে মানের, ইনো ফুড়িদি কিতা করতায়? এরে, আমি খুব খুশি অইমু। আর সরল সুজা ফুয়া, আমার ফুড়িয়ে তুমার ফুয়ারে ঠিক করতে পারবো, বুঝছো না নি? যেটা অউক, এটা অই যাউক। ও বশির ভাই, হিনতে কি আমরারে ইনো কেনে লইয়া আইলায়? হো ভাই, দেখো বা, এর দায় কই, দাঁতো কিতা লাগে? হুনছস না নি? বুরুচ্চায় কিতা কইছইন? মখতসরর লগে তান ফুড়ির, মানে বিয়া। কিন্তু মায়ারুন তো আমার বান্ধবী, তাই কিলা ভাইসাবর লগে সংসার করবো? কিতা বিয়া না? তুই কিতা চিন্তা করো? কিওর চিন্তা করতো? তাইও খুশি, খুশি, আমিও খুশি। না বা বশির ভাই, আমি একটা জিনিস চিন্তা কররাম। এ না, বিয়া অইলো আমার, তুই কেনে চিন্তা করতে গো? ও, বুঝছি, বুঝছি। আমি বিয়ার দিন কিলাখান শেরওয়ানি পিন্দিয়া যাইমু নায় নি, কিলাখান পাগড়ি পিন্দিয়া যাইমু, অতা চিন্তা করে তুই নায় নি, আগাটা লড়ুনি। অনে বুঝতাম পারলাম, আমরার মখতসরর ভিতরে কত জ্ঞান খালি কুরকুরি, কুরকুরি করের। অয় নায় নি? ও, অয় রে, ও রে, অয়। আমার ভিতরে নানি জ্ঞান নে ভরা, অউ না মখতসরে প্রকাশ করে না। ও মখতসর ভাই, আপাতত ই মাত মাতিও না, আমি আব্বার লগে বুঝিয়া বাদে কইমু। কিতা গো, না বুঝলাম না। তুই আব্বার লগে মাতিয়া বাদে বুঝতে ইনো বুঝার কিতা? অয়। তারা দুইও বুড়ায় দোলনাত বইয়া দুলের আর আমার ব্যাপারে মাতের, দুলের আর আমার ব্যাপারে মাতের, ইনো তুই বুঝতে কিতা গো? অয়, অয়। বুঝলাম না কথা। ইনো তো আমরা অত বুঝি লাইছি। ও, বশির ভাই, তুই বুঝো যাই না, কিতা বুঝাইতো? না, না, ইনো কুনু বুঝাবুঝি না, বিয়া করতাম না, তুমি করতায়। অয়, অয়, ও তো দুইও বুড়ায় মাতিলিছে যখন, আমার তো বিয়া অই গেল। অয়, অয়। তুই ওটা চিন্তা করতে পারো, তুই আমার ছোট বইন, ও আমি বিয়ার দিন কোন পাগড়ি পিন্দিয়া যাইতাম, মনর কালার কিলা সুন্দর অইতো না নি বাবা? অয়, অয়। কিলা পাগড়ি পিন্দিয়া যাইতাম। মাই গো, আজকে যা পড়াইবা পড়াই, বাকি গেলা ইয়া কালকে পড়াই। জি না, জি না হুজুর, কালকে আর পড়ানি লাগতো না। আমার ফুড়ির বিয়া ঠিক অই গেছে। বিয়া ঠিক অই গেছে? কার লগে? কুনানো? কমরুদ্দিনর ফুয়া মখতসরর লগে। জি না মেসাবজি, আপনে ঠিক মতোই আমার ফুড়িরে পড়াইবা। বিয়া ঠিক অইবো কিনা না, ইখান পরে বুঝমু। এই, এই তুই পরে বুঝতে কিতা? পরে বুঝতে কিতা? আমি সবটা ফাইনাল করিয়া আইছি, মাত কথা আগুয়াইলিছি, সবটা শেষ করিলিছি। তুই পরে বুঝতে কিতা? হাছানি, আপনে কইলে ইলা রই গেল। ফুড়ি খালি আপনার একলা নায়, ফুড়ি আমিও জন্ম দিছি, আমারও অধিকার আছে মাতার। ভাবি, আপনারা দরবার করেন না কেনে? আলোচনার মাধ্যমে যে সিদ্ধান্ত নেন, ও সিদ্ধান্ত নিবানে। আমি অখন যাইগি। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এই, যুদি বিয়া ভাঙ্গে তোর কারণে, কিন্তু বুঝিলিবে। চোখ লাল করবায় না আমার মুখে। আমি যা কইছি বুঝিয়াউ কইছি। কথাটা মাথাত রাখবায়। বুঝলাম না, কথাটা মাথাত রাখতাম। এ মাথাত রাখতাম না, কই রাখতাম? কই গেল? দৌড়িয়া কই রওনা দিছো? জানি না, যেবায়দি দুই চোখ যায়, হবায়দি যাইমুগি। মানে? মানে কিতা? মানে কিতা বুঝছো না নি? আমার আব্বায় মখতসরর লগে আমার বিয়া ঠিক করছইন। আসলে তো ইটা বিয়া নায়, মখতসর ভাইর লগে আব্বায় আমারে বিয়া দিতা চাইরা কমর চাচার ধন সম্পত্তির লোভে। আসলে মায়ারুন, দুনিয়াটা বড় আজব জায়গা। কেউ না চাইতেও পায়, আর কেউ চাইলেও পায় না। আমি গরিব মানুষ তো, একজন কইন্যাও আইজ পর্যন্ত তুকাইয়া পাইলাম না। মায়ারুন, কিতা চিন্তা করো? না, কিচ্ছু না। হ্যাঁ? আসলে আতর আলী ভাই, হ্যাঁ? ও মুহূর্তে তুমি আমার লগে যাইবায়। কই? জানি না, যেছা হনো যাইমুগি আমরা। ও কিতা কও? মায়ারুন, তুমি বুঝার চেষ্টা করো। আমি আর কিচ্ছু বুঝতাম না। আমার যা বুঝার আমি বুঝিলিছি। এরে, পাগলামি করিও না। পাগলামির ইনো কিচ্ছু নাই আতর আলী ভাই। আমরা দুইজন মিলিয়া ই গাঁও থাকি যাইমু যেন, আর আইতাম না। এরে, এরে, তুমি একটু বুঝার চেষ্টা করো। না, আর বুঝাবুঝি না। তুমি অখনই যাইবায়। এরে, মায়ারুন। আমার ঘরর মাঝে এক লীলা খেলা লাগছে। অউ আড়ুয়া ফুয়ার গেছে বুঝি, কি সুন্দর কথা, আমার ফুড়ি বুঝি বিয়া দিতাম। ছি, ছি, ছি। এ রে, ও ভাই, হুনতাম, হিনতা কি চিক মারাইয়া তুই নাইলে কিতার লাগি, হ্যাঁ? তে কিতা করতাম? যদি তোর কারণে আমার ফুড়ির বিয়া ভাঙ্গে, তে তোরে আমি কুরবানি দিলাইমু কইলাম। হাছানি, বড় এক সুজা কথা কইলা, আর আমিও মনো করো বই থাকলাম বিলাইর লাখান, বিলাইর লাখান বইতাম না। হে, যে সুযোগ পাইছি দে, অউ সুযোগটার মাঝে তাই আত হারাইয়া না করে। এরে হুন, দেখছত নি, সম্পত্তির অভাব নাই কমরুদ্দিনর, খালি সম্পত্তি, খালি ফুড়িরে গছাই দিতে পারলে। তোমার কেনে জ্বলে রে বন্ধু, তোমার কেনে জ্বলে? পরর ধন সম্পত্তি দেখে তোমার কেনে জ্বলে? আমার মনো কয় তুই কুরবানি অই যিতে আমার গেছে। কুরবানি অই যিমু না নি? আচ্ছা ঠিক আছে, আমি মুখ বন্ধ করি বই থাকলাম। ফুড়ি অগুরে ডাকিয়া আনিয়া জিকাও, তাই যদি রাজি অই যায়, আমার কুনু সমস্যা নাই। ফুড়িরে ডাকতাম কেনে? ফুড়ি তো বাপর কথা থাকতে অইবো। ফুড়ি তো রাজি, আমি ডাকতাম পারতাম না, তুই ডাকতে। এরে হুনো, আমি ফুড়িরে ডাক দিরাম, যদি ফুড়ি রাজি অইবো না, তে কিন্তু তোমার খবর আছে। কই গো, ও মায়ারুন, মায়ারুন, ও মায়ারুন। ইগে দেখি জুয়াব দেয় না। ও মায়ারুন। তুই দেখি, তুই বুঝা গিয়া ফুড়িরে, আমি পারতাম না, আমার অত ইচ্ছে অনো দিলাইতাম আমি। ও মায়ারুন, মায়ারুন। দেখো না। ও মায়ারুন। ওরে হয়, কে রে? বাড়িত আছিল না নি? অখন আস্তা ঘর তুকাইছি, মায়ারুন তো ঘরো নাই। এরে, আমার মনো অয় কিতা জানো নি? আয়না তারার বাড়িত গেছে, আমি যাইরাম। দূর র, ইনো যাইতো কেনে? হায় রে হায়। হ্যাঁ? না, আমি কইছলাম যে মখতসরর লগে মিশতো, গেলো গি নি মিশতো করি। যাই চাই, নিজ নয়নে দেখিয়া আই গিয়া। জি, কইলউক্কা, সাবজি কইলউক্কা। মাই গো, আজকে পয়লা দিনর সবক নও। আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। ও চাচি, কিতা অইছে গো? ও বেটি, আয়না, মায়ারুন তুমরার বাড়ি আইছে নি? না, না, তাই তো আমরার বাড়িত আইছে না। ও আল্লাহ গো আল্লাহ, আল্লাহ, কিতা অইছে গো? মায়ারুনরে তুকাইয়া পাইরাম না, বুঝছো নি? ও চাচি, কান্দিও না, আছে মনো অয় কেউর বাড়িত বা কুনুখানো। কই থাকি আইতো গো ভাই, আমি তো সব জাগা তুকাইয়া পাইলাম তোর বাড়ি। কিতা অইছে, কিতা অইছে? ও ভাবি, কিতা অইছে, কইন না? ও আব্বা, মায়ারুনরে চাচিয়ে তুকাইয়া পাইরা না, অউ আইয়া কান্দিরা। ও জিরো ভাই, অখন আমার বিয়া কিতা অইবো বা? চুপ, চাচার সামনে। কই যাইতে পারে? আমি তো কইতাম পারলাম না, ওই যাও কই গেল? আমার ফুড়িরে তুকাইতে তুকাইতে আইলাম, বুঝছো নি? এ, পাইছত নি, পাইছত নি, পাইছত নি? না, না, একমাত্র তোমার কারণে আমি আমার ফুড়িরে খুয়াইছি। না, না, ফুড়িরে খুয়াইছো না, মায়ারুন আমার লগেউ আছে। ও বেটি মাই, তুই না কইয়া কই গেছলে? ওই, তুই কই গেছলে? ওই, ওই, মায়ারুনের সব তো আমারে ভাঙ্গিয়া কইছে। মায়ারুনে আতর আলীরে লইয়া এলাকা ছাড়তো আছিল, আমি তাইরে আটকাইছি। কিতা? আতর আলীর অত বড় সাহস, আমার ফুড়িরে লইয়া যাইতো গি আছিল? আতর আলী কিতা রে? তোরে আইজ মার্ডার করে রে। এরে যাই। আর বিয়া লাগতো না, মাথা গরম করিও না। হুনো বুরু মিয়া, আসলে তুমি একজন লুভী মানুষ। হুনউক্কা ভাইসাব, পরর সম্পত্তির উপরে লোভ করা ভালা নায়, ইগু অইলো গুনার কাম। ঠিকউ কইছইন মেসাবজি। আব্বায় মখতসর ভাইর লগে আমারে বিয়া দিতা আছলা সংসার করবার লাগি না, কমর চাচার টেকা সম্পত্তি দেখিয়া। ছি, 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 ছি। তুমি অত লোভী। হুনো বুরু মিয়া, আজকে মায়ারুন আর আতর আলী আমার জিম্মায় থাকবা, আর আগামী কাইল বৈঠকো বইয়া একটা সমাধানো যাইমু। ওই, ওই, আসলে আমি লোভো পড়ি গেছিলাম, কমর ভাই। তুমি আমারে আল্লার ওয়াস্তে মাফ করো রে ভাই, আমি বুঝছি না রে ভাই, বুঝছো না নি? আচ্ছা, আচ্ছা, ভুল মানষরউ অয়। ও চাচা, আব্বার গেছে মাফ না চাই, আল্লার গেছে মাফ চাইন, আল্লায় মাফ করি দিবা। ওই, ওই, আমার বইনে ঠিক কথা কইছে, আব্বার গেছে মাফ না চাই, আল্লার গেছে চাও। আর আমার যা অইবার তো অই গেছে। ওই, ওই, মখতসরে ঠিকউ কইছে। ওই, ওই, তুমি অনো মাফ চাও, আর তুমারে আমি কই না নি, পরর সম্পত্তি দেখিয়া তুমার কেনে জ্বলে? ওই, ওই, মানষর সম্পত্তি দেখিয়া আমি যেন আর লোভো না পড়ি। আল্লাহ রে বা, আল্লাহ তুমি আমারে মাফ করি দেও রে বা, আল্লাহ।